আসসালামু আলাইকুম। আইছি আমরা টাওয়ার ব্রিজর উপরে, যাইরাম, উপরে দি যাইমু গি? গাড়ি লইয়া যাইরাম আমরা, দুলাভাই লইয়া যাইবা। ও দেখইন আপনারা, অনেকর ড্রিম ওটা। যদিও আল্লাহ ইলা আমার এটা কল্পনা বাইরে আছে, কিন্তু অনেকর ড্রিম থাকে। তো আমরা এখন টাওয়ার ব্রিজর উপরে দি যাইমু, দুলাভাই লইয়া যাইরা ভাই। আর পরে নামিয়া বাদে তাহলে করমু নে একটা। তবে ফোলা না নি, লইয়া আলাদা একটা। ঠিক না? ও, না, লইয়াইতেছেন, মানে আরেকদিন। আরে, আর ও যেটা উঁচা বিল্ডিং, আর ও রেস্টুরেন্ট। ও, একবারে টপ ফ্লোর। Restaurant open. এটা কত তলা হইব আনুমানিক? তো বহুত উঁচা লাগে। আমার আইডিয়া না। বহুত উঁচা লাগে। 100? কম হইব। ওলা হইব, বহুত উঁচা লাগে। তো বাক্কা দূর হইব। বাক্কা দূর আছে। বুঝাও যার এটা। দুইতলা বাস। আমরা মানুষও আছেন, আটাআটি করবা। বাঙালি নি? আছে না, আর তো। ও, হয়। আটিয়া যাইতে কি আরো সুন্দর লাগে? আটিয়া সুন্দর লাগে। আর আমরা তো গাড়ি লিয়া হামাই গেছি। বাদে আবার চক্কর দিয়া গাড়ি থইয়া। জি। বাদে আমরা আটে, আটা পারে। ইনশাআল্লাহ, দরকার। দরকার ফিল হয়ে গেল। দুলাভাই, ফিলিংসটা আবার হুক্কা। Excited, excited, so, so excited. ছোট বা কই গো? এন মোবাইল লইয়া এখন বিজি, শেষ। এ, ঘুমে ধরি লইছে। ইয়া মাবুদ। তো এটারে আমরা মানে পুরান ফুল যে সিলেটর, কিছুটা ওগুলান মানে ক্রিম ব্রিজ, ওগুলান কিছুটা ফিল আর কি আমার। আগে আমি ক্রিম ব্রিজও আছি। যে উঁচা হইবে, এক, দুই, তিন, চার, পাঁচ তলা। আইলা। ইতারে তো না, আচ্ছা, ওতারে তো না, যে, না, এগুলো তারা বাইকর লগেও লাগায়। বাইকর লগে লাগায়, এটা পারমিশন আছে। ওহো, আমিও তো মনে মনে কই, ইতা যে ওলা তুরা বাদে দেখো ঘুরে মিলে। গুরুম গুরুম ডাকিয়া যাইন। বাংলাদেশও তো ইতারে সাতাইলায়। আর্মি ধরিয়া বানা দে দেখছি। খান, ও, ইয়ে, সাইলেন্সার রাত নিয়ে আনি, খান লাগাইয়া দিব। ও শাস্তিদার। এ বাদে এমনি ইতা ডরাইয়া খুললে না। ও, পারমিশন আনিলে তো আর ইনো কিচ্ছু করার নাই। কারণ পয়সা গেছে সব ওই বিকি। এ তো অবশ্যই পয়সা দিলে আর সমস্যা নাই। আমরা তো স্যার ইয়া যাইলে মনটা বেজার হয়ে গেলাম। না, আসলে ইয়া যে মিস করলাম আসলে খুব বেশি, কারণ গাড়ি এটা বার হইছিল, মানে, জাহাজ। ওই লগে আমরা সুরমা নদী। এই রে সুরমা নদী রে। হাই। এ, ফোন মাতের কার লগে? ওই লগে বিষয়। এটা মনে হয় বাঙালি। লাগে না। আচ্ছা, এখন ওই যে ইনো হইছে গিয়া ওয়ান ওয়ে। তো গেলা কিন্তু টাইম গেলা খালিও। ইনো আবার ইনো আরেকটা গাড়ি, ওই যে সামনে যে গ্যাপ আছে, ইনো আরেকটা গাড়ি বইতে পারবো। প্রথম গ্যাপটা খারাপ। তো মানে তারা কিন্তু ওভারটেক করে না। দুলাভাই কইলাম ওভারটেক করলেন দুলাভাই। না, হয়তো না। দুলাভাই ওভারটেক করেন না। ওই যে এখন তো গাড়ি আর ঠিক আছে। তো অরন বরন দিয়া তো আপনি ওভারটেক করতে চাইলে তো পারবা। কথা না? না, না, এই কি তো দেখলেন চেষ্টা করিয়া। না, করলেও সকালে ঘুম থেকে দেবা তো তুমি আর, তুমি ঘুম থেকে উঠতে দেরি হইব, কিন্তু ফাইনাল উঠতে দেরি হইব। এরে দুঃখ। আসে না, আরো তো পয়েন্ট পাইবা একটা। পয়েন্ট পাইলে তো লাইসেন্সও দিব, পয়েন্ট এটা। এটা তো টগিল্লা না, টগিল্লার নানি আপনার। হ্যাঁ। ওই যে সময়টা নষ্ট করে। না গো, ওই যে সময়টা যে নষ্ট করে, না তো গুরুম গুরুম রাখে এক লাগে না ভাই, বাংলাদেশে আইন আছে, আমরা রেসপেক্ট করি না। আইনের রেসপেক্ট করতে হবে, আইন আইন শক্ত তাহলে না রেসপেক্ট করতাম রে, আচ্ছা, না, না, না। ওই যে যদি ফাইন দিলাই তো, ওই যেমন ঢাকার জেলা, ওলা যদি ওলানো করে, নিয়ম যদি করে, জনগণ ঠিক হইতে হইবা, মাইরের উপরে উচিত নাই। আচ্ছা, কথা দেখান। তো তুমি দেখো, এখানে তারা বাধা পাইবে নি, বাধা পাইবে না। কেউ ফালায়ও না তো কেউ তারা। ফালাইতো না। বিন আছে, বিনও ফালাইবা। এরপরে ওই যে বাইক কিছু আপনি ওলা যাইতে কি? বাইকের তো পারমিশন আছে মানলাম। আপনি জানেন কি? খালি তো। গিয়া মাইজি বাবা আগে থেকে যাওয়ার। এগুলো আমি হাত দিয়ে সিগন্যাল দিই বাবু এনে। অত সাইকেল চালানি, আবার পাবলিক প্লেসে সাইকেল চালাইতে পারতো না। পারতো না। রোডে যাইতে হইব। ইবা অইলে কিন্তু মোটরসাইকেল বা ঠিকও গেল না, হরন দিয়া অইল না, মানুষ আগে হরুক, আগে যাইতো। মানে সাইকেল আটাই লইয়া যায়, কিন্তু যাইতে পারতো না এবার। ও, আটাই আবার পারবো? আটাই পারবো, বাট চালাই যাইতে পারতো না। বুঝছি, বুঝছি, বুঝছি। মেইন রোডে যাইতে পারবো, কিন্তু রাস্তার এবারে যাইতে পারতো না। ইবা গেলে আটাই আনতে হইব। আটাই আনতে হইব। ঠিক আছে। যে স্পিডে চালা গেছি, ওটা বাইসাইকেল। আর কিবা ব্রেক কন্ট্রোল ওলা আছে তা? হ্যাঁ, কন্ট্রোল আছে, এভরিথিং আছে। তো আমরা ব্রিজ পার হয়ে গেছি। এখন আবার গাড়ি কোনবায় পার্কিং করিয়া, ও তো এটা খালি আছে, কিন্তু এটা তোয়া যাইতো না। আরে তো অনো থইয়া আমরা বাকি গিয়ে আইলাম। ওরা গাড়ি তো একদিন লাইমা গেল, তোমার ফাইন, লগে লগে ফাইন দিলে, 80 পাউন্ড ফাইন। তো রেড লাইন আছে তো, এখানে তো জি, জি। রাখতে পারতো না, এলাও করে না, তো বাবা রাখতে পারতো না। ও, ইমার্জেন্সি হইলে যে ওখানে বইছে। করে না। ওটা মনে ইমার্জেন্সি বইছে। ওটা মানে হইলে ইমার্জেন্সি, ও হাসা কথা জানো, ওটা মনে ইমার্জেন্সি। ইমার্জেন্সি, হ্যাঁ। বাংলাদেশে কি ফ্যাশন? হাজে চালানি মানে তুমি হাজে চালানি মানে। জন্ম নিম্ব মানে তাই ইমার্জেন্সি স্টপ আর কি। বুঝছি। এটা বুঝা। আমরা দেশে এটা ফ্যাশন। যাই হোক, আমি আমার দেশে বদনাম গাইতাম না। মানে বাস্তবটা তুলিয়া ধরাম আর কি, ওটার লগে কম্পেয়ার হবো। সব তারপরে আমার দেশ, আমরা দেশে শান্তি নাই। দেশও যে আমরা দেশের মানুষের যে আলাদা একটা শান্তি বা এটা নাই এ দেশে। কিন্তু ঠিক আছে, সব মানে busy, সব কামও busy। শৃঙ্খলা আছে, পয়সা আছে, এর বাদে আপনার সবটা ঠিক আছে, কিন্তু বাংলাদেশের যে আলাদা একটা ফিলিংস, এটা এনে নাই। হাসা কথা জানেন। তো ঘুরি ফিরি নিজের দেশ, নিজের দেশও। দেশে শান্তি নাই। শান্তি নাই। ইনো পয়সা আছে, ইনো লাইফ পুরা সেফ, কোনো টেনশন নাই, কোনো বেদনা নাই। তুমি অনেক যদি কাপড় খুললে আর না থাকতো না। জি অয়। আপনি পাঞ্জাবি জুব্বা লাগাইয়া আটেন, কোনো সমস্যা নাই। কেউ কেউ চাওয়া তো না কেউ, যার দিন লাইফ লইয়া বিজি। কিন্তু মানে শান্তিটা নাই বাংলাদেশের মানে। হাসা কথা জানেন। আও বাদে তো ঠিক আছে, কিন্তু মানে কত অ্যাম্বুলেন্স আছে, তারা সাইড দিয়ে দেওয়া লাগবে, আমি সাইড দেওয়া লাগবে। বুঝছি, বুঝছি। ও, দেখ, সবে সাইড দিব, সবে দিব। আমি না, সবে। ওই যে অ্যাম্বুলেন্স, যত বড় লোকের পুয়ার গাড়ি না, সাইড দেওয়া লাগবে অ্যাম্বুলেন্স। ওটা কোনো মসজিদ না নি, দুলাভাই? ওই যে মিনারা দেখা যায়। না, না। না। না, কিতা, মানে, উপরে আবার দেখলাম north, West, south, east, ওটা আবার লেখা। ওগু মস্ক। তাই নিদি? ও, আচ্ছা, আচ্ছা। লন্ডন, মস্ক না, মাস্ক লন্ডন, ইগু বার, রেস্টুরেন্ট। আগে রেস্টুরেন্ট, আগে রেস্টুরেন্ট। আমি খেয়াল করছি না, আগে রেস্টুরেন্ট। হ্যাঁ, না, ঠিক আছে, অসুবিধা নেই। ও, এগু মস্কো একটা লাগে, মানে, এগু তো মাস্ক ঠিক আছে। Mask London. আচ্ছা, তে এখন এই ভিডিও শেষ করে দিলাম, 7 মিনিটের উপরে হয়ে গেছে। আর না, কিতা করতে আসলে? ওই যে আমরা গাড়ি দেখা যাবে না, এনাত। ও আমরা দুলাভাই ট্রেক্টর এখন, বাঙ্গারিঙ্গা ট্রেক্টর। পাওয়ার ক্লাসে দেখা যায়। জি, জি। ঠিক আছে, এই ভিডিও অনো শেষ করাম। Next video, next পর্ব পাইবা। প্রোফাইলও দেখবা। থাকবো আর কি, ইনশাআল্লাহ। ভালা থাকইন, দোয়া করবা। সালাম আলাইকুম।